꼬리쳐 살랑 흔들어 물기피피 아무거나 못 말려 정신없이 너만 같은 너라 일론과 체생체생 아주 호출 내꺼야 꼬리꼬리치 이제부터 꼬리쳐 꼬리꼬리치만 책정하고 꼬리쳐 꼬리쳐 날 출세하고 꼬리쳐 큰 맘 웃기부리면 넌 못돼 혼내줄꺼야 밤새 세워일꺼야 너 그러면 못써 털맞는걸 자지겠고 하면 너 집에 데려간거야 결국 청말라 진짜 심취하게 간거야 아크 누나 같이 못됐어 아크 누나 같이 웃었어 아크 누나 같이 웃었어 지금 뭐 생각했어 상상했어 어? 근데 지금 확실히 대단해 봤어 이렇게는 절대로 집에 못 갔넌 너를 두고 이대로 집에 안 갔넌 내가 봐 여기봐 이대로 이대로 와 친구 누나 머리 풀렀다 꼬리쳐 소리날랑 흔들어 머리 타락이 흔들어 내게 타락이 하버려 나 몸을 말려 눈치 눈치니는 각각 너라 일로와 차사 택색아들 호흡질래가 꼬리꼬리치 이제부터 꼬리쳐 꼬리꼬리치 나 걱정하고 꼬리쳐 꼬리치 날 출세하고 꼬리쳐 대단해 6 5 6 6 6 6 11 9 9 11 감사합니다.